านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน ขอความนอบน้อม จงมีแด่พระรัตนตรัยเจ้าสามประก๋าน พระรัตนตรัยองค์ตี้นึ่งคือพระพุทธเจ้า พระรัตนตรัยองค์ตี้สองคือพระธรรม พระรัตนตรัยองค์ตี้สามคือพระอริยสงฆ์ ข้าพระพุทธเจ้า ขอเคารพนบนอบกราบไหว้ พระรัตนตรัยเจ้าตึงสามประก๋าน ด้วยความเคารพสักการะเป็นอย่างยิ่ง ขอถวายความเคารพ พระมหาเถรานุเถระเจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ ตลอดเถิงพระภิกษุหนุ่มสามเณรน้อย จุ๊ต๋นจุ๊องค์ ขอเจริญพร ศรัทธาญาติโยมนักศีลนักบุญตังหลายเน่อ วันนี้ก็เป๋นแหมโอกาสวาระนึ่ง ตี้อาตมาภาพพระครูปริยัติกิจจาภิวัฒน์ สำนักวัดพระสิงห์ อำเภอเมือง จังหวัดเจียงใหม่ ได้มีโอกาสกลับมาปะกับท่านสาธุชน นักศีลนักบุญตลอดเถิงครูบาอาจ๋ารย์ตังหลาย ตางคลื่นสถานีวิทยุคลื่นพระพุทธศาสนา คลื่นสีขาวแห่งนี้ ด้วยความเมตต๋า ท่านผู้อำนวยก๋านสถานีวิทยุ ตลอดเถิงเจ้าหน้าตี้ทุกแผนก ตี้ได้เมตต๋าอนุเคราะห์สงเคราะห์ หื้อพระสงฆ์องค์ข้าเจ้า ครูบาอาจ๋ารย์ ได้มีโอกาสนำเอาพระธรรมกำสอน อันเป๋นสิ่งสำคัญในตางพระพุทธศาสนา มาเผยแผ่ หื้อท่านสาธุชนได้ฮับฟังกั๋น ก็นับว่าเป๋นบุญเป๋นกุศล เป๋นคุณงามความดี เป๋นมหาบารมี ตี้เฮาต้านตังหลายได้ร่วมสร้าง ในก๋านเผยแผ่พระธรรมกำสอน โดยก๋านร่วมสร้างคุณงามความดี ในก๋านเผยแผ่พระธรรมกำสอน อันเป๋นอมตะธรรม อันจะนำไปสู่ยังท่านสาธุชนนักศีลนักบุญทุกหนทุกแห่ง ตี้คลื่นสถานีวิทยุแห่งนี้ได้ไปเถิง สามารถตี้จะฮับฟังได้ โดยใจ๊เวลาก็ประมาณเกือบๆ ชั่วโมง ก็นับว่าเป๋นสิ่งตี้ดีงาม เป๋นสิ่งตี้งดงาม ก๋านตี้พระสงฆ์ในฐานะตี้เป๋นพุทธบุตร เป๋นพุทธบริษัทตึงสี่ แล้วก็เป๋นศาสนทายาท ผู้สืบทอดอายุพระพุทธศาสนา ได้ศึกษาฮ่ำเฮียนในพระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อได้ศึกษาฮ่ำเฮียน ได้เกิดองค์ความฮู้ ได้เข้าใจ๋ในพระธรรมเหล่านั้นแล้ว ก็ได้นำเอามาเผยแผ่ประกาศ แนะนำเตสนาสั่งสอนในโอกาสต่างๆ หื้อกับพุทธบริษัทอันมีภิกษุภิกษุณี สามเณรสามเณรี ตลอดเถิงอุบาสกอุบาสิกา ได้ฟัง ได้เข้าใจ๋ ก็ถือว่าเป๋นช่องทาง ช่องทางนึ่ง ตี้ได้รับความนิยม ได้รับฟัง ได้รับก๋านตอบสนองจากศรัทธาญาติโยม ในวันนี้สิ่งตี้อาตมาภาพอยากจะนำมาเป๋นข้อคิด หื้อเป๋นอาหารใจ๋ เป๋นธรรมบรรณาการ หื้อกับท่านสาธุชนนักศีลนักบุญทั้งหลายได้เกิด เมื่อได้ฟังแล้วก็จะได้เกิดความฮู้ ความเข้าใจ๋ ในตางตี้ดี ในตางตี้เป๋นมงคล อันจะก่อเกิดผลดีต่อชีวิตของท่านทั้งหลาย ก็อยากจะฝากเป๋นข้อคิดว่าโดยปกติคนเฮาย่อมได้ฟังกำอู้ตี้ดีๆ ตี้เป๋นกำสอน กำเตือนสติ หรือถ้อยกำตี้เป๋นหลักปฏิบัติตั๋วง่ายๆ จากครูบาอาจ๋ารย์ จากผู้ใหญ่ ตลอดเถิงผู้ตี้หื้อกำเนิด ฮู้กำเนิดแก่เฮามา อาจจะเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เป๋นปู่ย่าตายาย หรือครูบาอาจ๋ารย์ ซึ่งเฮาต้านตังหลายก็ได้ปะได้ปบเหมือนกั๋นทุกคน แต่ก็โดยมากแล้วก็มักจะบ่ใส่ใจ๋จดจ๋ำ บ่หื้อความสำคัญ อันนี้เป๋นเรื่องปกติ กำอู้กำจ๋า กำอู้ตี้ดีๆ กำสอน กำเตือนสติ เฮามักจะบ่ใส่ใจ๋ บ่จดจ๋ำ บ่หื้อความสำคัญ แต่ถ้ากำด่า กำหยาบคาย หรือกำตี้เป๋นสองแง่สามง่าม เป๋นกำเพ้อเจ้อ บ่มีประโยชน์ ก็มักจะจ๋ำนำไปอู้ โดยตี้บางครั้งบางคราว ก็ทำหื้อเกิดภาพลบ ก็อาจเป๋นไปได้ ในชีวิตตี้ได้จ๋ำกำหยาบ กำเพ้อเจ้อ กำบ่ดี กำด่า กำสองแง่สามง่าม มา กึ๊ด มาอู้ มาจ๋ำ บางทีในชีวิตก็บ่มีแก่นสาร เมื่อได้พยายามจ๋ำกำเหล่านั้นแล้ว เป๋นกำตี้บ่ดีบ่ดักแล้ว ก็ทำหื้อชีวิตเป๋นชีวิตตี้บ่มีแก่นสารสาระอะหยัง สำหรับยึดเป๋นแนวปฏิบัติ อารมณ์ก็จะอ่อนไหวเต้นไปต๋ามกระแส เป๋นคนหูเบาเจื้อคนง่าย เมื่อได้รับความสูญเสียหรือความผิดหวัง เข้ามาสู่ชีวิต สู่ตนเอง ก็มักจะเสียใจ๋ มีความบ่สบายใจ๋นะ เกิดมีก๋านน้ำต๋าไหล ตี๋โพยตี๋พาย ประชดประชันตั๋วเอง หรือบางอันก็จะเป๋นคนเก็บตั๋ว หลบหนีสังคม เป๋นก๋านทรมานตั๋วเก่า อันนี้เป๋นลักษณะคนตี้บ่สนใจ๋กำอู้กำสอน กำตักเตื๋อน ของผู้หลักผู้ใหญ่ ของครูบาอาจ๋ารย์ ของป้อแม่ปู่ย่าตายาย แต่ไปสนใจ๋ในกำตี้บ่ดีบ่ดัก กำหยาบคาย กำด่า กำตี้เป๋นความบ่มีประโยชน์นะ ไร้สาระ เพราะฉะนั้นท่านสาธุชนตังหลาย เฮาจ๋ำเป๋นตี้จะต้องปรับตั๋วปรับต๋นเฮา บ่ว่าจะเป๋นอายุน้อย อายุปานก๋าง หรือจะอายุนักแล้วก็ต๋าม วันเวลา เหตุก๋ารณ์ จะต้องเกิดขึ้นกับเฮา ตราบใดตี้เฮายังมีชีวิตอยู่ บ่ว่าจะเป๋นวัยไหนก็แล้วแต่ ถ้าเฮาบ่เอาอาหารใจ๋ ก็คือเอากำสอน เอากำเตื๋อนสติ เอากำอู้ตี้ดีๆ ตี้มีประโยชน์ ถ้าเฮาบ่ฮับเอาสิ่งเหล่านี้มา แต่ตรงกั๋นข้าม เฮากลับไปเอากำด่า กำหยาบคาย กำตี้บ่มีสาระ กำสองง่ามสามแง่ มาคิด มาอู้ มาปฏิบัติ เมื่อชีวิตเฮาได้ปบ ได้พบ ได้ปะกับสิ่งตี้บ่ดี สิ่งตี้ทำหื้อชีวิตประสบเหตุอันบ่พึงประสงค์ ก็ทำหื้อตั๋วเฮานั้น บางทีอาจจะบ่มีแก่นสาร บ่มีสาระ ตี้จะมายึดมาถือเป๋นแนวปฏิบัติ จิตใจ๋เมื่อบ่มีตี้ยึดถือ บ่มีหลัก บ่มีตี้จะเอาเป๋นตี้ปึ้งตี้สรณะ โดยเฉพาะคติเตือนใจ๋ สติ กำอู้กำจ๋า ก็จะทำหื้อตั๋วเฮานั้นเป๋นคนหูเบาเจื้อง่าย เกิดความน้อยอกน้อยใจ๋ ตี๋โพยตี๋พาย ประชดประชันตั๋วเอง หลีกหนีสังคม ทรมานตั๋วเอง อย่างอี้เป๋นต้น อันเกิดจากก๋านได้รับความสูญเสียหรือความผิดหวัง ในก๋านเกิดขึ้นกับชีวิต เพราะฉะนั้น กำเตือนกำสอนของท่านผู้ใหญ่ เป๋นสิ่งตี้มีก้า เป๋นสิ่งตี้มีราคา กว่าเพชรกว่าทองคำ เพราะกำสอน กำเตือนสติ กำอู้ตี้ดีๆ ถ้าเฮาฮับเข้ามาแล้ว เข้ามาอยู่ในจิตในใจ๋แล้ว ก็จะไม่มีวันตี้จะหมดไป บ่มีวันเสื่อมราคา บ่มีใผตี้จะมาขโมยไปได้ สามารถประคับประคอง ประดับตั๋วประดับใจ๋ หื้อตั๋วเฮานั้นได้รับความสุข ได้รับความสบายใจ๋จากกำสอนเหล่านั้น ได้ทุกโอกาส ทุกเวลา ทุกสถานตี้ ใผตี้ได้กำอู้กำจ๋ากำสอนตี้มีคุณค่าไว้ในจิตในใจ๋แล้ว ก็จะงดงาม สุขภาพก๋าย สุขภาพใจ๋ ก็จะดีไปตลอด และก็คนตี้มีคนคอยเตือน คอยสอน คอยหื้อสติ หื้อก๋ำลังใจ๋ ก็จะเป๋นบุคคลตี้มีโจ้ค มีวาสนา เมื่อมีโจ้คมีวาสนาแล้ว ถ้าผู้ใดบ่ฮับโจ้คไว้กับตั๋วเอง บุคคลนั้นก็ถือว่าเป๋นคนอับโจ้ค โดยบ่มีใผตี้จะคอยจ้วย หื้อเตือนสติ หื้อก๋ำลังใจ๋ ก็ฉะนั้น เฮาต้านตังหลาย ในฐานะตี้เป๋นจาวพุทธ ในฐานะตี้มีครูบาอาจ๋ารย์ ในฐานะตี้มีป้อแม่ปู่ย่าต๋ายาย เฮาจะต้องฮับฟังกำอู้ตี้ดีๆ กำเตือนสติ กำสอนเอาไว้ในจิตในใจ๋ ส่วนกำใดตี้เป๋นกำด่า เป๋นกำบ่ดีบ่ดัก เป๋นกำหยาบคาย เป๋นกำสองง่ามสามแง่ เป๋นกำตี้ถ้าฟังแล้วเกิดความท้อแท้ บ่มีก๋ำลังอกก๋ำลังใจ๋ เป๋นกำเพ้อเจ้อ บ่มีประโยชนะใดๆ เฮาก็บ่ควรจ๋ำ บ่ควรใส่ใจ๋ ท่านสาธุชน มีเรื่องเล่า มาเล่าหื้อท่านสาธุชนได้ฟัง มีคนใจ๊ของเศรษฐีคนนึ่ง ทำหน้าตี้เป๋นคนสวน อยู่กับเศรษฐีมาตั้งแต่ละอ่อน แล้วก็จ๋นเถิงมีอายุ มีอยู่วันนึ่ง คนใจ๊ของเศรษฐีนั้น ได้ดายหญ้า ทำความสะอาดต้นหญ้าต้นไม้ ตี้อยู่บริเวณบ้านของเศรษฐี ได้ทำตั้งแต่เจ๊ายันบ่าย ก็เกิดความเมื่อยล้า ก็จึงได้พักเอาแฮงไว้ใต้ต้นไม้ต้นนึ่ง ซึ่งเป๋นต้นไม้ใหญ่ มีร่ม มีใบหนา เมื่อพักแล้วก็ได้เอนตั๋วลง ก่ำลังจะเคลิ้มๆ อยู่ ก็ปรากฏว่าได้ยินเสียงบางอย่างอยู่ใก้ตั๋ว ก็ได้มืนต๋าขึ้น ก็ปรากฏว่า ได้เห็นนกกระทาตั๋วนึ่ง นกกระทาเป๋นนกตั๋วน้อยๆ ก่ำลังเดินหากิ๋น อยู่ใก้ๆ กับป้อจายคนนั้น เป๋นนกตี้มีขนงดงาม แล้วก็ได้หากิ๋น จิกเอาพวกหนอน พวกแมลง พวกมด พวกแมง ก็นกกระทาตั๋วนั้นบ่ได้ระมัดระวังตั๋ว ป้อจายคนนั้นเมื่อหันไปปะ ก็จึงได้ตะครุบเอานกกระทาตั๋วนั้นไว้ได้ นกกระทาตกใจ๋เมื่อถูกจับตั๋ว ยิ่งกั๋วนักขึ้น เมื่อหันป้อจายคนนั้น ได้ดึงมีดออกมาจากแอว นกกระทาก็คงว่าป้อจายคนนั้นคงจะเอามีดอันนั้นมาเชือดคอต๋นหื้อต๋ายแน่ ก็จึงได้เปล่งเสียงออกมา เป๋นภาษามนุษย์ว่า ขอจะไปฆ่าข้าพเจ้าเต๊อะ ป้อจายคนนั้นก็ตกใจ๋นกอู้ได้ หรืออาจจะเป๋นวิญญาณ เป๋นพวกผีปีศาจ แต่ก็บ่ปล่อยนก ได้เอามีดขว้างวางไว้ แล้วก็ประคองนกไว้ตัดหน้า พิจารณาอย่างละเอียด ก็หันว่ามันก็เป๋นนกกระทาธรรมดา แต่จะใดอู้ได้ ก็จึงลองอู้ไปว่า ต๋อนนี้จะบ่ฆ่าเจ้า แต่เฮาก็จะบ่ป่อยเจ้าไปง่ายๆ นกกระทาก็จึงได้ต่อรองว่า ถ้าบ่ฆ่าข้าพเจ้าต๋อนนี้ ข้าพเจ้าจะบอกของดี จะบอกของดีหื้อต้านสี่ข้อ เมื่อบอกแล้ว ก็ฆ่าข้าพเจ้าก็ได้ นกฉลาด เมื่อนายคนใจ๊ของเศรษฐีคนนั้นบอกว่า ต๋อนนี้เฮาบ่ฆ่าเจ้าก็ได้ แต่เฮาจะบ่ป่อยเจ้าไป นกก็บอกว่า เออ ถ้าบ่ฆ่าข้าพเจ้าต๋อนนี้ ข้าพเจ้าจะบอกของดีหื้อแก่ต้านสี่ข้อ เมื่อบอกหมดตึงสี่ข้อแล้ว จะฆ่าข้าพเจ้าก็ได้ คนใจ๊ของเศรษฐีเจื้อว่านกอู้ได้ ก็หายกลัว ต๋อนแรกเข้าใจ๋ว่าเป๋นพวกวิญญาณ พวกภูตผีปีศาจมาอู้ แต่พอเมื่อได้ปะข้อต่อรองของนกแล้ว ก็นึกสนุกอยากจะฟังนกอู้ต่อไป ก็จึงถามว่า อ้าว ว่ามา มีอะหยังตี้จะบอกหื้อข้าก็รีบบอก นกก็จึงได้บอกว่า ลุงจ๋ำไว้เน่อ ก๋านตี้คนเฮาจะมีความสุขในชีวิตได้ จะต้องปฏิบัติต๋ามหลักสามข้อ ลุงก็ฟังนกอู้ออกมาว่า คนเฮาจะมีความสุข จะต้องปฏิบัติอยู่สามข้อ ข้อตี้นึ่ง ต้องฮักษาของดีตี้หามาไว้ได้เนี่ยหื้อดีๆ จะไปหื้อสูญหายได้ง่าย อันนี้เป๋นข้อตี้นึ่ง ชีวิตจะมีความสุขได้ จะต้องฮักษาของดีตี้หามาได้ไว้หื้อดีๆ จะไปหื้อสูญหาย ข้อตี้สอง จะไปเศร้าโศกเสียใจ๋ เมื่อของดีนั้นสูญหายไป ข้อตี้สาม จงฟังหูไว้หู จะไปเป๋นคนหูเบา จะไปเจื้อคนง่าย สามข้อ นกได้อู้กับป้อจายคนนั้น เมื่อได้ของดีมาแล้ว ฮักษาไว้หื้อดีๆ จะไปหื้อมันสูญหาย สอง จะไปเศร้าโศกเสียใจ๋ ถ้าของดีตี้ได้มานั้นมันสูญหายไป แล้วก็ประก๋านตี้สาม จงฟังหูไว้หู จะไปเจื้อคนง่าย จะไปเป๋นคนหูเบา ป้อจายคนนั้นก็จึงได้อู้กับนกว่า สามข้อเต้านี้เองกา ไหนบอกว่ามีสี่ข้อ แหมข้อนึ่งบอกมาได้ก่อ นกก็จึง บอกว่า ข้อสี่นั้นสำคัญ ฉันจะบอกหื้อลุงก็ต่อเมื่อลุงป่อยฉันหื้อเป๋นอิสระสักครู่นึ่ง ได้หายใจ๋หายคอ หื้อหายสั่นหายกลัว ลุงบีบตั๋วข้าพเจ้าจ๋นแน่นจะอี้ ก็ทำหื้อหายใจ๋ยาก ป้อจายคนนั้นได้ยินนกต่อรองดังนั้นแล้ว ก็ตึกตองอยู่สักครู่ ก็กึ๊ดว่าข้อเตือนใจ๋สามข้อตี้นกบอกเฮานั้น มันก็มีก้าเกินคุ้มแล้ว หากเฮาปล่อยนกตั๋วนี้บินหนีไป ก็ทำหื้อ ถ้าบินหนีไปแล้ว ก็ทำหื้อเฮาอดได้กิ๋นตั๋วนกตั๋วนี้ ก็ลองป่อยมันไปดู ก็จะได้ดูข้อตี้สี่ว่ามันเป๋นจาใด เมื่อป้อจายคนนั้นได้กึ๊ดจานั้นแล้วนะ โดยกึ๊ดว่าได้ข้อกำสอนของนกสามข้อแล้ว ก็เกินคุ้ม ถ้าตั๋วเองปล่อยนกตั๋วนี้ ถ้านกบินหนีไป ก็บ่เป๋นหยังนะ ตั๋วมันก็ตั๋วน้อย กิ๋นมันก็บ่อิ่มเต้าใด ป่อยมันไปก็จะได้ฮู้ข้อตี้สี่ พอนกได้รับอิสระแล้ว ก็ได้วิ่งนะ ได้ล่นห่างจากป้อจายคนนั้น พอตี้ป้อจายคนนั้นจะเอื้อมมือคว้าบ่เถิง แล้วก็หันมากับอู้ป้อจายคนนั้นว่า ลุง นี่ลุงขี้ลืม ตะกี้นี่ก็บอกแล้วว่าข้อตี้นึ่ง ต้องระมัดระวังรักษาของตี้ดีหามาได้ ฮักษาไว้หื้อดีๆ แต่ลุงก็ป่อยตั๋วฉันไปง่ายๆ อันนี้ลุงบ่ฮักษาข้อตี้นึ่งเน่อ เมื่อแกได้ยินนกต่อว่าจานั้น ก็เอามือเก๋าหัว นึกฉุนตั๋วเองว่า เออ เฮานี่เสียท่านกกระทาไปแล้ว แต่ก็ทำใจ๋ดี ได้ขอหื้อนก ได้บอกว่าจ้วยบอกข้อตี้สี่ได้ก่อ อยากจะฮู้ นกกระทาก็บอกว่าข้อตี้สี่นี้ บ่ใจ้ข้อเตือนสติเตือนใจ๋หรอกคุณลุง แต่ก็ขอบอกว่า ในต๊องของฉันนี้ มีเพชรเม็ดงามอยู่เถิง 200 กะรัต แต่ก็ขอโต้ษทีนะลุง ลุงป่อยฉันเสียแล้ว ลุงอดได้เพชรเม็ดงาม ตี้อยู่ในต๊องฉัน ก็เพราะว่าฉันจะบินไป ลุงก็บ่ได้แล้ว ป้อจายคนนั้นก็ทรุดตั๋วลง รำพึงรำพันกับตั๋วเองว่า โอ้ เฮานี่บ่น่าจะป่อยหื้อนกหลุดมือไปเลย เกือบจะเป๋นเศรษฐีอยู่แล้ว แล้วก็นั่งเศร้าเสียใจ๋เสียดายเพชร นกตั๋วนั้นเมื่อหันคนใจ๊ของเศรษฐีนั่งเศร้า ก้มกกงก บ่อู้บ่จ๋า เสียดายเพชร ก็จึงได้อู้ต่อไปว่า ลุงลืมแล้วกา ข้อตี้สอง ว่าอย่าไปเศร้าโศกเสียใจ๋ เมื่อของดีของตนเองนั้นได้สูญเสียไป ลุงจะใดบ่เจื้อข้าพเจ้า เสียใจ๋เยียะหยัง ไหนๆ ลุงก็ป่อยฉันแล้ว ไหนๆ ลุงก็บ่ได้เพชรแล้ว จะไปเสียใจ๋เยียะหยัง เมื่อได้ยินนกกระทาอู้จาอั้นแล้วก็ได้สติ หยุดเศร้าใจ๋ ทำทีสบายใจ๋ แต่อาก๋านเสียใจ๋ก็ยังมีอยู่ นกกระทาก็ได้บอกกับป้อจายคนนั้นว่า ลุง อันนี้มัน ลุงนี่บ่ใจ้จะลืมข้อสองเต้านั้นนะ ข้อสุดท้ายลืม คุณลุงก็ลืมตวย ก็คือบอกแล้วว่าจะไปเป๋นคนหูเบาเจื้อคนง่าย ข้าพเจ้าพูดอะหยังลุงก็เจื้อ มีอย่างตี้ไหน นกกระทาตั๋วน้อยจะมีเพชร 200 กะรัตอยู่ในต๊อง เพชรใหญ่ขนาดนั้น เกือบเต้าตั๋วข้าพเจ้า มันจะไปอยู่ในต๊องของข้าพเจ้าได้จาใด ข้าพเจ้าจะบินไปไหนมาไหนได้อย่างใด ถ้าหากว่ามีเพชรหนักขนาดนั้นอยู่ในตั๋วข้าพเจ้า ตี้จริงในตั๋วข้าพเจ้าบ่มีเพชรแม้แต่กะรัตเดียว ข้าพเจ้าลองใจ๋ลุงบ่ดายเน่อ ป้อจายคนนั้นปอได้ฟังแล้วก็หายเศร้า เป๋นปลิดทิ้ง ลุกขึ้นยืนอย่างคนมั่นใจ๋ ในต๋าจ้องไปตี้นกกระทาอย่างชื่นชมในความฉลาดเกินตั๋วของมัน ก็นับเป๋นบุญของตั๋วเองตี้ได้ยินนกอู้ได้ แล้วก็ได้ยินกำสอนตี้ดี ได้มีโอกาสได้จ๋ำสิ่งตี้ดีๆ ตึงสามข้อ มาเป๋นข้อคิดในใจ๋ แล้วก็จะนำไปดำเนินชีวิต จ๋ำอย่างแม่นยำ เพราะเป๋นกำสอน ท่านสาธุชนทุกท่าน กำสอนหรือคติเตือนใจ๋จากนกกระทา ตี้ได้อู้หื้อข้อคิดแลกชีวิตของตั๋วเก่า กับคนใจ๊ของเศรษฐีนั้น ถ้าเฮาได้พินิจพิจารณาแล้ว ก็ถือว่าเป๋นกำสอนตี้ดี สามารถตี้จะได้นำมาเป๋นคติ เป๋นข้อเตือนใจ๋ของตั๋วเฮาต้านตังหลายได้เป๋นอย่างดีเน่อ ต้องระมัดระวังฮักษาของดีตี้หามาได้ไว้หื้อดีๆ จะไปหื้อสูญหายไปง่ายๆ กำว่าของดี ก็อาจจะมีหลายสิ่งหลายประก๋าน ของตี้เป๋นของดีมีก้า ของดีมีก้า ก็อาจจะเป๋นของตี้อยู่ภายนอกตั๋วเฮา หรือของภายในตั๋วเฮาก็ได้ ของภายนอกตั๋วเฮา ก็อาจจะเป๋นทรัพย์สินเงินทอง สิ่งของต่างๆ สิ่งของตึงตี้เป๋นของตี้มีชีวิต และก็บ่มีชีวิต ของตี้มีชีวิต ตี้เป๋นเฮาเข้าใจ๋ว่าเป๋นทรัพย์สมบัติของเฮา ก็หมายถึงสามีภรรยา ลูกเต้า ป้อแม่ ปี้น้อง ป้อแม่ปี้น้อง สามีภรรยา ลูกเต้าเหล่าหลาน คนตังหลายเหล่านี้เฮาถือว่าเป๋นคนสนิท เป๋นคนในครอบครัว เป๋นคนใก้ชิด เฮาก็ถือว่าเป๋นส่วนนึ่งของชีวิตเฮา ได้มีบุญมีวาสนาได้มาอยู่ตวยกั๋น มาปะกั๋น มาเกิดร่วมกั๋น เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เป๋นลูกเป๋นหลาน ก็ถือว่าเป๋นญาติตางสายโลหิต ก็ถือว่าเป๋นของดี เป๋นของตี้มีก้า เพราะฉะนั้นในส่วนเหล่านี้เฮาก็จะต้องประคับประคองฮักษาไว้หื้อดีๆ บ่หื้อมีความแตกแยกสามัคคี บ่หื้อผิดกั๋น ก็จะต้องฮักษาไว้ อันนี้เป๋นสมบัติตี้เป๋นบุคคล ส่วนสมบัติตี้เป๋นบ้านเฮือนหอจอง ไฮ่นาป่าตาง แก้วแหวนเงินทอง ตลอดเถิงทรัพย์สมบัติอื่นๆ เมื่อเฮาได้มาแล้วก็จะต้องฮักษา นะ จะต้องฮักษาไว้ บ่หื้อของเหล่านั้นได้สูญหายไป เพราะไปเล่นอบายมุข นะ ไปเป๋นนักเลงสุรา นักเลงแอ่ว นักเลงก๋านพนัน บางทีทรัพย์สมบัติเหล่านั้น เฮาจะต้องฮักษาไว้ แต่ถ้าบ่ฮักษาไว้ ใจ๊สุรุ่ยสุร่าย มีทรัพย์สินเงินทองก็ขายไปเหียหมด เอาเงินมาแอ่วมากิ๋น อันนี้ก็บ่ถูกต้อง เอาเก็บฮักษาไว้ สั่งสมไว้ เอาไว้ใจ๊ในยามจ๋ำเป๋น เมื่อคราวใดยามใดตี้มีความจ๋ำเป๋น เฮาจะต้องใจ๊ อาจจะต้องแป๋สิ่งของเหล่านั้นเป๋นทรัพย์สิน เป๋นเงินเป๋นทองตี้จะเอามาใจ๊จ่ายในคราวจ๋ำเป๋น อาจจะฮักษาพยาบาล อาจจะเสียก้าฮ่ำก้าเฮียน หรืออาจจะเป๋นจ๋ำเป๋นตี้จะต้องใจ๊จ่าย อันนี้ก็บ่ว่ากั๋นนะ ก็ถือว่าเฮาได้สิ่งของเหล่านี้มาเพื่อตี้จะใจ๊หื้อเป๋นประโยชนะในก๋านดำรงชีพอยู่ ทรัพย์สมบัติตี้เป๋นสิ่งตี้เคลื่อนไหว ก็คือบุคคลใก้ชิดเฮา แล้วก็ทรัพย์สมบัติตี้บ่สามารถเคลื่อนตี้ได้เอง ก็เรียกว่าเป๋นแก้วแหวนเงินทอง ไฮ่นาป่าตางบ้านเรือน สิ่งของต่างๆ อันนี้ก็ถือว่าเป๋นสมบัติ เป๋นของตี้ดี แล้วก็แหมประก๋านนึ่งตี้เฮาจะต้องฮักษาไว้ก็คือสมบัติภายใน สมบัติภายในตั๋วเฮานั้น ก็จะมีสติปัญญา ความฮู้ความสามารถ ตี้เฮาได้ศึกษา ได้ฮ่ำเฮียน ได้อ่าน ได้ศึกษา ได้ค้นคว้า จ๋นเกิดความฮู้ แล้วก็แหมประก๋านนึ่งนั้นก็เป๋นบุญเป๋นกุศลคุณงามความดี ตี้เฮาได้สั่งสมมาโดยตลอด ได้ประกอบคุณงามความดี ก็ถือว่าเป๋นทรัพย์สมบัติภายใน เป๋นของดีภายใน เฮาก็จะต้องฮักษาไว้ ก๋านหื้อตาน ก๋านฮักษาศีล ก๋านเจริญจิตภาวนา เป๋นก๋านทำบุญ เมื่อบุญตั๋วนั้นอยู่กับตั๋วกับต๋นเฮาแล้ว ก็จะต้องพอกพูนฮักษาดีเดิม ฮักษาบุญเดิม เพิ่มบุญใหม่ อยู่เป๋นประจ๋ำ อันนี้ก็เป๋นข้อตี้นึ่งเน่อศรัทธาญาติโยม ก็จะต้องระมัดระวังฮักษาของดีตี้หามาได้ไว้อย่างดี บ่หื้อสูญหายไปง่ายๆ เฮาก็สามารถตี้จะมาปรับใจ๊ในชีวิตของเฮาได้ ข้อตี้สองเปิ้นบอกว่า นกบอกว่าจะไปเศร้าโศกเสียใจ๋ เมื่อของดีเหล่านั้นต้องสูญเสียไป อันนี้ก็ถือว่าเป๋นต๋ามหลักในตางพระพุทธศาสนา ก็คือสิ่งของตังหลาย ทรัพย์สมบัติตังหลายเนี่ย ในส่วนตี้เฮาได้มามีมา ก็ถือว่าเป๋นบุญเป๋นวาสนาของเฮา แต่เมื่อต้องใจ๊จ่ายไปหรือสูญหายไป เฮาก็บ่เอาจิตเอาใจ๋ของเฮาไปผูกพันกับสิ่งเหล่านั้นนะ ทรัพย์สมบัติอันเป๋นตั๋วบุคคล บ่ว่าจะเป๋นป้อแม่ปี้น้อง เป๋นสามีภรรยาลูกหลาน ได้มาปะมาอยู่ตวยกั๋น ก็ถือว่าเป๋นบุญวาสนา แต่เมื่อเถิงตี้จะต้องจากลากั๋น ก็ถือว่าได้สิ้นวาสนา ได้หมดบุญกั๋น ทุกคนก็จะต้องเป๋นไปต๋ามกฎสัจธรรม ต๋ามหลักพระพุทธศาสนาเป๋นอนิจจัง มีก๋านเกิดเบื้องต้น มีก๋านแปรปรวนในท่ามกลาง มีก๋านสูญสลายไปในตี้สุด ทุกสิ่งทุกอย่างจะอยู่ในกฎอันนี้ เมื่อบุคคลใดบุคคลนึ่ง ตี้เป๋นคนใก้ชิด เป๋นญาติสนิทของเฮา ได้เสียชีวิตไป ก็เป๋นธรรมดา ก็บ่สูญ บ่ได้เสียใจ๋นะ ในส่วนของทรัพย์สินเงินทอง ไฮ่นาป่าตางนะ ก็เมื่อได้หลุด ได้หาย ได้หมดไปนะ ก็บ่ควรจะเสียใจ๋ เพราะสิ่งตังหลายเหล่านั้น เมื่อตั๋วเฮาได้จากโลกนี้ไปแล้ว ก็จะไปเป๋นของคนอื่น บ่ใจ้ของเฮา เปิ้นบอกว่า ป้อแม่ปี้น้องญาติของเฮานั้นนะ ก็จะไปส่งเฮาได้เถิงแค่เชิงตะกอน ทรัพย์สมบัติตังหลายตี้เฮาได้ฮิได้หาไว้ เปื้อตี้จะใจ๊จ่าย ก็จะไปส่งเฮาได้เพียงแต่โรงพยาบาลนะ ก็จะเป๋นลักษณะแบบนี้ เพราะฉะนั้น บ่ว่าเฮาจะไปเอง หรือญาติปี้น้องจะไปเอง สิ่งของเหล่านั้นจะไปเป๋นทรัพย์สินของคนอื่น เฮาก็บ่ว่ากั๋น ก็ถือว่าของเหล่านั้นได้เป๋นหลักสัจธรรม ก็คือเปลี่ยนเจ้าของเปลี่ยนมือไป บ่ได้เป๋นของใผตลอดไป อย่างเฮาปัจจุบันนี้เฮาได้เป๋นเจ้าของบ้าน เจ้าของทรัพย์สิน ได้มรดกตกทอดมาจากป้อแม่ แต่ก่อนนี้ของเหล่านั้นก็เป๋นของป้อแม่ แต่เฮาเมื่อป้อแม่เปิ้นได้เสียชีวิตไปแล้ว ของเหล่านั้นก็ตกอยู่กับเฮา เมื่อสิ้นเฮาไปแล้ว ของเหล่านั้นก็จะตกไปเป๋นของลูกของหลานต่อไป ก็เป๋นต๋ามธรรมดาเน่อ บ่ได้เป๋นไปต๋ามตี้เตี้ยงแต๊แน่นอน ได้เปลี่ยนมือไป ก็เป๋นธรรมดา แล้วก็ข้อตี้สาม ตี้บอกว่าจะไปเจื้อคนง่าย จะไปเป๋นคนหูเบา อันนี้ก็หื้อฟังหูไว้หูนะ เฮาจะหันพระพุทธรูป พระพุทธรูป เวลาเฮาไปกราบไปไหว้ไปสา โดยเฉพาะองค์พระปฏิมา แตนองค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮาไปกราบไปไหว้แล้ว ได้เพ่งพินิจพิจารณาเถิงองค์พระปฏิมานั้น เฮาก็จะหันลักษณะ เป๋นพุทธลักษณะตี้ครูบาอาจ๋ารย์ได้เกยอธิบาย อย่างเช่นเฮาได้หันนะ เรียกว่าเป๋นยอดแหลมๆ อยู่ปลายเศียร หรือปลายศีรษะ ไปปลายหัวของพระพุทธรูปนั้น เฮาก็จะหันเป๋นลักษณะบางองค์มีพุทธลักษณะ เป๋นแฉกแหลมขึ้นไป บางองค์บางรูปก็จะเป๋นดอกบัวตูม คล้ายๆ บัวตูม อันนั้นก็เป๋นเครื่องหมายว่าในพุทธลักษณะหรือในคุณสมบัติของพระพุทธองค์นั้น พระพุทธองค์นั้นมีพระปัญญาเฉียบแหลม บ่เสมอเหมือนกับมนุษย์คนใดคนนึ่ง พระพุทธองค์ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ ได้เผยแผ่ธรรม หลักธรรมตี้ประจ๋ำกู้กับโลกนี้ เมื่อพระพุทธองค์ได้ตรัสรู้แล้ว ก็ได้เอาพระธรรมเหล่านั้นมาอบรมสั่งสอนหื้อแก่พุทธบริษัท อันนี้ก็เป๋นลักษณะเปรียบเปรยว่าพระพุทธองค์นั้นมีพระปัญญาธิคุณอย่างใหญ่หลวง ก็จึงได้ปั้นรูปพุทธลักษณะ มียอดป๋ายแหลมอยู่ตรงพระเศียรของพระพุทธองค์ ในพระเศียรของพระพุทธองค์นั้นก็จะมีพระเกศาหรือผมนะ ก็จะเป๋นลักษณะม้วนเหมือนกับหอย ก็เป๋นลักษณะว่าชีวิตของคนเฮานั้น เป๋นอธิบายว่าคนเฮาเกิดมานั้นจะมีปัญหา มีความตุ๊กข์ เมื่อมีปัญหา มีความตุ๊กข์แล้ว บ่ใจ้มีความตุ๊กข์อย่างเดียว มีความตุ๊กข์หลายสิ่งหลายประก๋านหลายอย่าง เช่นเดียวกับบนพระเศียรของพระพุทธรูป ก็จะมีพระเกศานะ ปันม้วนอยู่เป๋นก้อนๆ เพราะฉะนั้นเมื่อมีปัญหาแล้ว ก็จะต้องก้อยคลี่คลาย แก้ปัญหาหื้อตรงเหตุตรงประเด็น ก็จะเป๋นสิ่งตี้ถูกต้องนะ ก็หื้อคนตังหลายได้ฮู้ว่า เวลาไปกราบไปไหว้แล้ว ทุกคนมีปัญหาเหมือนเดียวกั๋น บ่ใจ้มีเฮาคนเดียว เพราะฉะนั้นจะแก้ปัญหาก็จะต้องแก้ด้วยต้นเหตุ จะไปแก้ป๋ายเหตุ ได้พินิจพิจารณาเถิงหลักอริยสัจสี่นะ ทุกข์ สมุทัย นิโรธ มรรค ทุกข์ก็คือปัญหา เมื่อมีปัญหาแล้วก็ต้องพยายามดูว่ามันมีปัญหา มีความตุ๊กข์ขึ้นมาจากเหตุใด เมื่อได้ฮู้ได้เข้าใจ๋ในสาเหตุของปัญหานั้นแล้ว ก็จะต้องแก้ปัญหานะ แก้ความตุ๊กข์ แก้ปัญหานั้น แล้วก็จะต้อง ก่อนจะแก้ก็ต้องดูวิธีแก้ว่าจะแก้ด้วยลักษณะแบบใด เมื่อแก้ได้ถูกต้องก็จะหมดปัญหาไป อันนี้เป๋นพุทธลักษณะตี้เฮาต้านตังหลายได้หัน ก็มาลงเถิงพระครรภ์หรือหูนะ หูของพระพุทธรูปนั้นจะเป๋นหูใหญ่ ความหมายตรงนี้ก็คือหื้อจาวพุทธเฮาว่า เออ ฟังหูไว้หู จะไปเป๋นคนหูเบา ในคนโบราณเปิ้นก็จะเจาะหู แล้วก็เอาตุ้มหูมาใส่ บางคนก็ตุ้มหูใหญ่ บางคนก็ตุ้มหูน้อย ตี้เป๋นตุ้มหูลักษณะแบบนี้ ก็ต้องก๋านตี้จะหื้อฮู้ว่า ต้องเป๋นคนหูหนัก จะไปเป๋นคนหูเบา ฟังหูไว้หู จะไปเจื้อคนง่าย อันนี้ก็มาอู้เอ่ยหื้อต้านสาธุชนตังหลายได้ฟังเน่อ ข้อคิดกำสอนจากนกกระทา ตี้ได้อู้กับคนใจ๊ของเศรษฐี ก็มีอยู่สามข้อ ต้องฮักษาของดีตี้หามาได้ไว้หื้อดีๆ จะไปหื้อสูญหายไปง่ายๆ ข้อตี้สองก็จะไปเศร้าโศกเสียใจ๋ เมื่อของดีตี้หามาได้นั้นมันได้สูญหายไป ประก๋านตี้สามก็ได้บอกว่าจะไปเป๋นคนหูเบา หื้อฟังหูไว้หู จะไปเจื้อคนง่าย สามข้อสามประก๋านนี้ ก็เป๋นข้อคิดตี้น่าฟัง น่าพินิจพิจารณา อาตมาภาพขอฝากพ ระธรรมกำสอนเหล่านี้ ไปกับศรัทธาญาติโยมเน่อ วันนี้ก็ได้ถือว่าได้เถิงเวลาตี้เฮาจะลาจากกั๋นแล้ว ก็ขอนำรายก๋านจากท่านสาธุชนไปก่อน ไว้โอกาสหน้าเฮาก็จะได้มาปะกั๋นแหม ในตี้สุดนี้ก็ขออ้างเอาคุณพระศรีรัตนตรัย คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณศีล คุณตาน คุณงามความดี ตี้ต้านตังหลายได้กระทำบำเพ็ญมาโดยตลอด โดยเฉพาะความกตัญญูกตเวทีต่อผู้ตี้มีพระคุณ ก็ขอได้รวมกั๋นเป๋นตบะ เป๋นเดชะ เป๋นพระปัจจัย ได้อำนวยพรหื้อศรัทธานาบุญตังหลายเน่อ ตี้ฮับฟังรายก๋านนี้ ก็ขอหื้อมีความสุข มีความเจริญ นิราศขาดแคล้วจากตุ๊กข์ จากโศก จากโรค จากภัย จากภยันตรายตังหลาย จงเจริญโดยจตุรพิธพรชัย มีอายุ มีวรรณะ มีสุขะ มีพละ ปฏิภาณ ธนสาร ธรรมสารสมบัติ รุ่งเรืองโดยลาภยศสุขสรรเสริญ จงทุกประก๋านเทอญ ขอเจริญพร